มิสเซียอารมณ์เบย์มิงลาบาชินอกุศลตินสับเป็นเมสลันลีการ์โรสายดูตะกตุนเลี้ยงชิตาทาร์เดตามีมีมาในกรีสุดเอสลันลีเบย์จิบาร์เดสายดูกุเลทูเจซุตมาเดชินมิสเซียขันซานาเซนปิจาบาวชินที่ยูได้ดูสุดเอชเนตุลีกุเลมิสเซียสักไรลูกบีโรเบน่าคลองลีกุเลเนธาปิเคจาบาวชินจายาเดสกาจาอุยอันออมิเดชวนยินดีเสียเลยอ่ะจำยินชาตุลาไม่มีกูคุมายังพูดต่อเลยไม่มียันรู้จำยาวตินิดาสัญญาลงลาเลยมาบาร์เสียเลยล็อกกาซีเซนชนะเลยฮะจะไปรอมาตัวไม่รู้อะไรบุกูทุ่งเส้นลูกตาเลยฮะล็อบาร์ดอตะมหัศยาเลยกันลูกอ่ำช่องไหนบุตันเดียววุ้นเสียกูตุกาลุ่นถึงบีลูกข้ามยานิจายาละดีจ้าเรามาแต่ย้อนเส้นหนังจูกูพิจารณาผู้สุดาขัดสมัยลูดีด้วยพี่เพื่อนส่งได้ยาสุดาเมชิวถ้าเจ้ามูเลจะไปรอมาหาพี่ตำยาเจ้าหนุ่ยกูอากองเบลุตบอท่าแกบาร์เลยกองมาเดจกามาลีจะไม่จินสุดได้จากะมิโลปูได้จ้าชิชินสุดได้จาริกาเมชิชินเนี่ยตาส่งตะลิชิเดอันนี้ซาตบอกูรับตัวมาเมลุซานายบุถ้าเป็นเมตตันยาเทกะมาจุดเมลุตีเดกาลามามุมยาเดกองมูกุตุริกูพี่โลปูลุเดแต่มาเลดูข้าที่ยากองกูด้วยไหนไหมအကောင်ဆုံးအားတော့တန်တရာဝတ်ထက်ကလူမြအောင်ကြိုးစားအထောက်ဖို့ပဲချွေမျက်နှာဆရာလေးရဲ့တန်ကချိုပြီးတော့လွင်နေအင်းငိမ့်တော့ပတ်ဝန်းကျင်မှာကြားနာနေရတော့ကြောင့်လဲဆက်ချမ်းသာတယ်လို့ခံစားမိတယ်ဆရာလေးစကားဆုံးတော့ကြံခင်းကိုတုံ့ချက်ခောက်တယ်တပည့်တော်မှရှိပါတယ်ဆရာလေးကလကချင်းမှခြံခဲ့တဲ့တယုံမဲ့ဒီလရှင်လေးရဲ့တုံ့ကြားတယ်ချွေမျက်နှာဆရာလေးကလှမ်းပြောတယ်အဲ့တဲ့တွေဖို့အဖေရဲ့ဂျန်လေးလုတ်ခဲ့ပါတင်ပါဆရာလေးဦးယုံနဲ့ချင်းဟုတ်တို့ညင်ပြီးတော့ထိုင်နေကြရမှာကမန်ကတန်လှမ်းပြောတယ်ဆရာလေးဒုက္ခမချပါနဲ့တပည့်တော်တို့စတော့ခဲ့ပြီပင်ဦးယုံပြပြဆွဆွထိုင်ရမှာထားဟန်ပြူတယ်နေပါအောင်မမလေးကြုံတုံးဆုံတုံးအေးဆေးဆေးနေသွားပါလားဒီလိုတားတော့ဦးယုံကချင်းဟုတ်ပါအသာပြင်းနေတယ်ဆရာလေးကမင်းကလေးတို့ကအချောလှတွေပဲဒီရုပ်ရည်မျိုးရှိတဲ့သူတွေကဒုက္ခရောက်လဲခဏပဲမကြခင်မှာဆင်းရဲဒုက္ခလွတ်ကင်ပြီးထင်ပေါ်လို့ဆင်တော်ကားကောက်ရတဲ့ဖြစ်ကိုရောက်တော့မှဘာမှအမငဲ့ကြနဲ့တင်ပါဆရာလေးဆရာလေးမင်းရှိတယ်လို့ဖြစ်ပါစေလို့ဆုတောင်းရမယ်ဆရာလေးမြင်နေပါတယ်မမလေးရဲ့အနာကဆရဲချမ်းသာခြင်းနဲ့ပြည့်စုံတဲ့ဘဝဖြစ်မှသိကြတယ်ဆရာလေးရဲ့အရှုံမှာမမလေးရဲ့ကောင်းမြတ်မှုဘွားတွေပြပြထင်ထင်ဖြစ်နေတယ်ဝမ်းသာပါတယ်ဆရာလေးဒီလိုပဲဖြစ်ပါစေလို့ပဲဆုတောင်းပါတယ်ထိုအချိန်မှာသီလရှင်လေးငွေပန်းလေးနဲ့ဝင်လာတယ်ဘန်းပေါ်မှာကြွေရည်တုပ်ခရတလုံးနဲ့ပုဂံလုံးနှလုံးပတ်လာတယ်ပုဂံများတစ်ချက်မှာမြေပဲယုံနဲ့အချုံမုံနဲ့နေပါတယ်တယုံမဲ့သီလရှင်ကငွေပန်းကိုဥယုံတို့နာမှာချပြီးတစ်ဖက်ချမ်းများငှဲ့ပေးတယ်ဒီလက်ဖက်ချောက်ကဒီနေမှာမရှိဘူးသိချပြီးတော့သိကောင်းတဲ့လက်ဖက်ချောက်တစ်ခွက်လောက်တောက်တာနဲ့ခေါင်းထဲမှာကြည်ပြီးခွန်အားပြည့်တယ်လို့ခံစားမိမယ်ဆရာလေးကိုယ်တိုင်ခဲရခဲစေးခူးယူခဲတဲ့လက်ဖက်ချောက်ပါဦးယုံနဲ့ချင်းဟိုပကံလုံးအဖုံးလေးကိုဖွင့်တယ်အငွက်ထောင်ထောင်နဲ့သင်ပြန့်တော့အနက်များလှိုင်းထွက်လာတယ်ပကံလုံးထဲမှာသက်သေးကလေးသုံးလုံးရှိတယ်ကိုတွေ့ရတယ်အဲ့ဒီသီးလေးတွေကတော့နတ်တုတ်တာသီးလို့ခေါ်တယ်ချောကပရားရှင်ပြီးခွန်အားကိုတိုးပွားစေသောတတိထူရှိတဲ့ရှင်ဘရင်တွေတုံးဆောင်လေးရှိတဲ့သစ်တီပဲတုံးဆောင်ကြည့်ကြပါဥယုံပကံလုံးကိုလှမ်းယူပြီးခြာပြားလေးနဲ့တွေးကြည့်တယ်ချုံမြင့်သောရှားသာနဲ့မှုကြိုင်လွန်လှတယ်တဖြည်းဖြည်းခါတလို့ရှားသာကိုခန်းစားလာရတယ်တောက်ခဲ့ဖူးတဲ့တဖဲ့ချံများနဲ့မတူခြာနာတော်လည်းဖဲ့ချံပဲထိုအချိန်ချင်းဝတ်ထံမှထူခြားသောတန်တစ်ခုပေါ်လာတယ်ဖြက်ခဏလှည့်ကြည့်တော့ချင်းဟိုရဲ့မျက်နှာဖြည်းဖြည်းဖြည်းဖြစ်နေပြီးကြံ့ယွန်းစိတ်များပန်းချုံလာတယ်။လက်ထဲမှာကင်ထားတဲ့ပကံလုံးများဖြတ်ခဏလဲကျသွားတယ်။ချင်းဟိုရဲ့ကိုလုံးကြီးလည်းရန်ရိုက်နေပြီးတော့လဲကျခဲ့တယ်။ဦးယုံတုံ့လှုပ်ချက်ချမိတယ်။မင်းကလေးကသူ့လိုပဲအနားယူပါလား။ချွေမျက်နှာဆရာလေးကပြုံးပြီးပြောတယ်။ဦးယုံနားလဲသွားတယ်။မိမိတို့အစိတ်ခက်ခံရပြီ။ဦးယုံပြပြဆွဆူလက်ထဲမှာပကံလုံးနဲ့ချွေမျက်နှာဆရာလေးရဲ့မျက်နှာကိုပြပောက်တယ်ချွေမျက်နှာဆရာလေးလ
เฉียงเปียนสวาล้วนหลาแดประกันลงกว่าตายาพันเลยอุยงจะไม่ไหนแค่ไม่อาพิมิดเลยเช็คกันเลยตรีเลือดตัวร้านเลยง่ายไม่แค่ไปเสียมยากาชายเยมานี่ไปไปแทกูเช่าหนีไปอดุยอาแทงโชคหนีเนี่ยเสียตะกูแทงโชคถาตัวเลยจ่าเฉียงมาจู้ชิมามาเข้าปูอุยงจีสวาตัวนองดานเนี่ยซอจุยมีอาพิมิดเลยชวนยนาเสียเลยพอสถาเลยเสียกาตามมาเสียมิวมาเข้าปูมินตมินเลยส่วนใหญ่ตรีมยากูลิลาติชิตาตูพิลุอัตุสีมันพอสถานะเสพเจเดชาแนทิดานะขณะกูดวงกูเสวยเห็นเจนันตัวแม่เสียมิวอุยงเสียมันติดานะดวงอามยากูสุสีบีเสียเจนันมุกูทั้งโชตาระตุมาเย็นยันนาตัวตาเจ้าเนียนี่บีชินตัวก็เจสันเลยเดภาษาเดียวกูคู่ดงลูกบีมึงก็มุ่งด้วยกูลงนี่จ้าเอ้ยยันสมุจิไหมเชี่ยหาตีดานะเด็กใหญ่เนี่ยเงยโอเทมาจุกันนี่ไม่มีมาซะเชี่ยนายจะมาเชี่ยโยยันซานชิดาเลยมั้งเหรอปุ๊บเชี่ยบาลุจมาอากุลมิวจะสะดาเลยอาบุสการีย้อมมันนี่เนี่ยมิงคลีมิงคลีเนี่ยดูว่าจะเชี่ยนงะด้วยผู้สมผู้ได้ลุยมิงคลีไม่ในลุบที่ป่าไหมชวนยันนาเสียเลยอิสระแซบย้อเลยวิโดยันนามาสะดาเลยชวนยันนาผงกูสะชุดเลยเถอะค่ะไปเป็นตัวตัวพ่อให้เจ้าปลาเลยชินชินก็ชินชาตำยองบุลิมยาวจินมันคือเล่นมันอย่างกองตาเป้ไม่แน่งามันได้ข้าดังด้วยแค่ชาติเดียตุยตาอิสสันไหนเนี่ยอุยงรอตามยาหมอนิโรตามยาเป็นตาสัสตงมิเดียลิมยาวจินก็เจอสินเลยเดียไม่มามามาพายุสิสกาวน้ำทางมิโรกูหลุดทุกข์ใจเจ้าตาชินฮาพยานเน้นได้ด้วยกูบะเล่นซาเรไม่มันเลยอุจงทอดาทอดาละลิมยาวจึงอ่ะดีจีเอซี่เลยมิงคลีย์อันละก้าทอดาจีนี่ปะล่ะเสียเลียมิงคลีย์กูเชียงมูดามาเข้าบูดีเลยพ่อใหญ่จึงอ่ะยันท่านามันบีเมะอัตตาคุมที่ใกล้เสียบูคิดตาคณะไม่เหมียวต่อยองหลังเว้ยเสียเลียดีรู้เล่าด่าไอ้จีเด้ไม่รู้ไม่ช่องตาได้กี่สาหรือสิรู้เล่าด่าเสียเลียกูคุ้นรูปาลูต้องแบบยาสิลิมยาวจึงกลากาเปียมาวนลาเร่เตียวไม่ติละชิงกูลั่นจีบีดอเปียวเร่แกโดต้าจีเน่เร่มิงคลีกูไอเปียวตัวอ่องตีไล่ฮอกเกอร์เสียเลยเตียวไม่ติละชิงสกัดส่งหน้าเน่อุยงนี่กูพิจารณาชาวลาเร่เตียวไม่ติละชิงกูตรีทันเด่อุยงเตียวไม่ติละชิงเลยช่วยเลียลาดานเน่มันตัวมีดอท่าเขาเน่ตัวใหญ่หน้าเฉยมาแล้วว่าใช้เชือกกูทอยู่บีดอใช่เด่โอ้เต็มยังมาละเตียวไม่ตีละชิ้นแต่ยศกับเจ้าบีเพี้ยนนั้นช่างทอดเลยช่างกว่าการเลียเต็มยังเนี่ยเตียวเช่าเจียวเนี่ยเตียวไม่ตีละชิ้นเต็มยังมันยังจังตีตาเลยตุ้มาลิมยาวจีเนี่ยจะไปเชียงยี่ไปอุยงกูรู้ด้วยกูท่องเจ้าเส้นไหนแค่รู้จะน่าอายใจเลยถ้าเจ้าแล้วน่าพ่ออุเพี้ยมีลีได้มาเพี้ยนนั้นย้ายชาเลยอุยงมือเวนเอาจิตตัววุฒิเอาขันซานเนี่ยรู้รู้ล้มมุกไว้ตลบเพี้ยตัวเลยแล้ววันนั้นไปจะลาติกุติลุกโกโก้จบวิโรเบโก้ช่างทอดเดเช่นยี่เย่ปอบอจะแต่งยาชะกามันจะออกมาไกลไปในรั้วชอตัวเลยเช่นยี่จอดตาทอมิดเดตัวตัวเลยอุยงกุเลดกุอันไหนจะเหม็นรั้วยุสานิลุนับด้วยเช่นยาชะกุทอดเดแกดีเล่าดองเขามาเลยไม่มาอันไหนอยู่เช่นยี่เย่แล้ววันนั้นไปอุยงยังโกโก้ไว้จะลาเลยทุ่งอุยงนั่นนับพะกะเลยเดบิวต์เล่าชาเลยอุจอยล่ะมาเชียงยี่เย่แล้วนับพักกูใช้ทุบีเชียงบ้านแถวเต้าเหวินตัวเลยเชียงยี่เล่นเพียงบีช่างหันเปลี่ยนตัวเลยนับจ้าแค่เลยเชียงยี่ตอกน้ำพี่บีจ้าโยลุ่มอยู่ยินได้แค่เลยอุยงยี่จะไปจึงกูขยับบีเป๋มาจีนี่ตัวลิมยาวจีนเป็นภาษาฮ่องกงในอ่อเลยชาวตียาตุมาฉันเนี่ยมาล้อกันนักคนเปลี่ยนบีเชียงยี่น่ากูชอบตัวเลยดีน่าวเชียงยี่กูกันยังไล่บีรออุยงทองพี่แท้เลยเชียงยี่เป็นในเด็กจงพูดชินเนี่ยได้แค่สิ่งกูจะไปในพิลูกจีไหมเชียงยี่อาจารย์ไม่เอาพูดไปลุงยาวตัวยามาอุยงกูได้แค่ยันจูซาเลยตัวต่อเลยอุยงแต่ยาเด็กเย่ชาชาลุจังเข่งกูชิชาไม่ได้เนี่ยน้ากูเฉยว่าเลยทีน้าชอบมีสูบีตัวมีอันพักเลยเชียงยี่อาจารย์ได้ยันชาเก็บไปอุยงโซเนี่ยได้แค่เนี่ยมาใส่ลูกกุลลูกชามีลูกใส่ด้วยพี่นั่นแหละถ้าเจ้าเชียงยี่กูอันนั้นด้านไหนก็ตัวเล็กแต่กลางลมมือเวนเอาจีลาเลยมันด้านไหนตัวด่านเนี่ยอันนี้มาเสียกระไทยมา
ชียบเย็นเล็บเย็นแทงชาเลยอุยงอาบาดยามไม่เล่าไหนดอกบุลิมยาจินเชียงยี่กูหลังจีบีจะไม่ไหนแค่ไม่อับสุดเลยเชียงยี่อุยงแย่ตั้งสองกูนับผู้ด้วยดูด้วยข้างกันลายาลุไทยแลนด์มีเดลิมยาจินอุยงจีบีเชียงยี่หลังจอเลยเชียงยี่เนี่ยด้วยได้ยังชาเนี่ยบีมาหูละตีเลยมาสู้ยังเนี่ยแต่ยังไม่พิ้งจำเจียงยาวยินติดติดชาชากูไปไหมเจสุดมาเลยสิยาโรสิยาโรตามมาเกยินจะไปรอมาอัตชันตายาชันมามาหดอบูอากูจะไปรอมาปัสสาวะยามเลยไม่ใช่ปัสสาวะอากูเกษะหัวเสียจีกันเลยยินประตูมาติมามาหดบูจะยกตัวเต็มมาละอังลูกเสียชีดาอันยันลูกปัสสาวะเกษะไม่ใช่บอกว่าดินที่ยาวตัวเนี่ยท่าละเนี่ยมามาหดบูลิมยาจินเอเอสซีพี่เลยเชียงยี่ลิมยาจินยังตบูน้ำมันเลยตัวจางเลยมิดเลยลิมยาจินจะส่งตัวกูเส้นจ้าส่งพี่ไปด้วยเชียงชิวลำเดียวเลยเชียงยี่งาดำยังต่ออยู่ไปซะฮักเก้เชียงยี่เล็กนั้นต่อไปด้วยจันลาเลยแล้วเธอมาลิมยาจินยังดำยังปลาเลยเสียเลยตัวรถตั้มรู้ละมาไหมมันเลยไม่ชอบตาลูแล้วยังไม่กี่สักเชียงอาบ้าชาวยี่กามาท่าเลยเช่นพันไปยามาสู้เขาเดแต่เป็นแม่ที่ไม่เคลื่อนเลยอะตามมาไม่เคลื่อนเลยมาเขาตรีจะเช่นเลด่านในตัวกูตัวข้าเป็นแม่ลูกด้วยลูกอาดาตัวกูพ่อไม่พูดไปอาเต้พันพันเช่นพันพันไม่พูดกันลูกยิ่งสวยอาเต้ตัดเลยชาวยี่กาพาเจ้ามาเลยลิมยาจินและเธอกูชาวนี่ตัวแทนได้มาดำยาวเพื่อคะแนนสวยเท่าเลยเสียเลยเช่นยี่มาลูกตาปูตุ่มเขาลูต้องลงหนึ่งมิดเลยดีจ้าเลยเสียเลยตาพยาเจ้าเนี่ยมีตัวช่วยตั้งอยู่เราดีมันเล่ากังบุลิมยาจินเชียงยี่อยู่มีสองทัวร์เลยเชียงยี่เจ้าเสียกังเนี่ยจีเจ้าต้องสู้ตัวเลยใส่แทนมาเลยเสียเลยบลูพี่ตัวบีเลยรู้ด้วยมิดเลยเชียงยี่อยากเสียเลยกูน้ำไม่เลยบุลิมยาจินมาปีมีมีลูชีเร่หัวยันเบี้ยอุยงกูแต่ยาตะเพี้ยพันซีเปียงกูยี่จ้าเลยไม่รู้สู้กันเลยอากูรอพายุเดมเข้าไปเยเยสัสตับพายุเป็นเปลี่ยนไปละมิมิเนตุนี่เคเรกลาเปลงตัวของที่ยาวลูจริงจังเคเรลิมยาวจังกะเปลือยจังเนยเปลี่ยนเลยจีเปลี่ยนเลยกระดานเลยเชียงยี่ไม่ด้วยตัดดงลิมยาวจังเชียงยี่สกาวลงน้ำใส่ดงเชียงยี่สองจีจีจะใช้อยู่แก่เขาแก่เสียเลยเชียงยี่อดเรนขันเทือกเปลี่ยนเวมบีสองจะใช้อยู่ชูลาเลยดีนาวจำเป็นปอมาเพียงคืนเลยเสียเลยตัวนี้ยังลงตับเยี่ยมมาละเอ๋เชียงยี่ต้องลงช่อช้ามิดเลยเชียงลี่ลิมยาวจินเย่เล่ยินเดบิวต์เสร็จตัวเลยลิมยาวจินจังกูรอลงว่าอุตโตน่าเล่ท่าตัวมาหอบูลิมยาวจินกูป้าตายตมาเดียวพิจารณาลิซานิกให้ตัวอากูตุ๊ดขามามาจงพูดเร็วพิจเน่จงเนยาลูยันนามาตัวมีอาเป็นชิวพยอนี่บีเสียเลยอากูรู้ลูลูพี่ป้ามันละพี่ป้าเดี๋ยวเนี่ยพามามาสู้ยังเนี่ยเดี๋ยวเราว่างับว่าด้วยยี่จีซองลูกไปลิมยาจินสกัดเพียวเพียวเชื่อว่านี่กูตัวเขยเลยที่กองมาลียามาเพียวชวนแข่งวันเดียวไปที่เดียวตาหามาเพียวชวนแข่งควันได้มีอากูเกย์สาวมาเพียวชวนแข่งตาเรื่อยใช้มีเขยตัวเรื่อยตาตามามาหอบูเฉยนี่ก็อารมณ์กูเกย์สาวตรงมาเอ็มาลิมยาจินเชียงยี่กูเปลี่ยนเชื่อตัวละเลยเชียงหูตรีเล่ไม่เหมียวหนิลูแต่ลูตัดแต่เช่นนี้ทุสิพี่มาลูเดียววิ่งแค่เลยเสียเลยไปทุชาได้เช่นนี้จอมยศิมยันหนับจะไปกำมันกันเปลี่ยนท่อตัวเลยทุต่อเลยลิมยาจินตุยันลูว่าจะกูถ้าบาดุตีแค่ลูดรอตาทั่วไปนั่นแหละการดำเนียวเนี่ยจะเปล่าเลยเสียเลยการโซชาเลยตัวเปลี่ยนกูมันท่อไหนไปในตอนปองอบีเลจ้าเกิดเลยเชียงยี่มันเหมียวเล่นตัวเพี้ยจอมเงี้ยจังไปต้องลงมือเลยลิมยาจินอ่ะมันจะมีกองสองทาร์เรบลูมาบ้างล่ะลิมยาจินเสียเลยจบโอกาสเดียวเพื่อคะแนนสวยหนักเลยวีรชิ้นหูเลยจีเลยลิมยาจินยังต่อไปเรียนลงสงกาจะสามมือดีพงล้านหนีไปเชียงยี่มีคนอยู่จีบีแต่ก็ลงได้สักต้องหนีไม่ได้ทุ่งจะเรียนเป่าชิ้นเนี่ยมาชิดใจที่คู่ทั่วละเลยแต่เลยจะสักจังจะได้ไม่มาบ้างล่ะภาษาคาพยาพยาราคากายากายาในบ้านล่ะ
ผิวเส้นตั้งชินเนี่ยจำไม่ได้ว่าตัวมาและยังเสียชินในบาลากว่าลิมยาวจินต้องกันนั้นพี่บีจะได้เบาชีอากูหลังจีเดลิมเอาเต้นทบปีตาพี่ตัวอาช่างหลังนักกูใช้คะแนนพี่หลุดเดอาช่างหลังนักหุ่นคะแนนพี่บีจะได้เบาชีอากูลุ้นตัวเลยประตูเลยลิมยาวจินหลังนักกูพี่บีจานเนี่ยจะสัตว์เดินลามีเดแต่ยาพี่มัวลิมยาวจินเนี่ยแล้วอุ้มกูใช้อยู่เลยพี่มัวตัวต่อเลยอาช่างหลังนักมาเป็นการลูกกูที่มันจะไม่เชื่อมาจามีจะได้เบาชีอามาคงเปลี่ยนลาตอนลูกที่ยากกดด้วยอะไรทุลุยแล้วชาวมุกด้วยอายุเนี่ยเต็มที่หนาทำยันตุ่มติดตาเลยลิมยาวจินนั่งเฉยจิมิเดทุลุว่ามีมีเธอจุนอาตาลงดาติจาเลยตาเจ้าทุลุยใช้เก่าสาวจินิมิเดเวลาตุ่มชาวมอติจิโตชอบลักษณะชิตุบเจดไม่เชื่อการอลุลับไปเฉยเอ็งจีน่าซาเชียนซีที่อ๋องเชียนเลียเลยลิมยาวจินอาทุลุกดข้ามามันมีด้วยปุลุอ้าวพี่ยังอ้าวมีด้วยลิมยาวจินส่วนทลายเลยแต่ทำไมอาจจะยามยานเนตด้วยส่งตะแคงผู้ต่อเลยลิลูกรอดข้ามามาด้วยแค่ผู้บุด้วยจงยาแต่พี่ยาส่วนอาทำยาตุ่มยาอัตยาจีลาเดอพูจีพอจีมยาไปเงยเงยเยเนแต่พี่ยาตะจวนตุกรอดข้ามามาด้วยผู้อกูรอช่วยเนมาเลยอ๋ออัตยาก้อนในตัวตุยาลุต้นต่อพี่มีด้วยอัตยาอย่างเอ็งจีเนลุลิมยาวจินกูเสียงใส่จีเดตุยามยานาชิบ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 เนี่ยตอนเลยยันลงยาวสุชาปิดดอนตะละละตอกปานี่เลยลิมยาวจินทอดูเยอมูยาวจิบีมาเจอตอนเลยเจ๊แค่เสียสุดแต่ตอนเนี่ยคดีดีแลมจอเลยลุงไงเลยอะคุณมาปั่นไปเวลาเราเดียดว่าทางข้าขยามากูมาเจ้าปูลากองเลยอับยาอย่างอินชินเนลูอะสกามสูบไปไซจิเมียไซจิเลยดีน่าเชื่อตะลันโตลาเลยทอดูเชื่อกูโตลาได้ลิมยาวจินเนี่ยมาจำเล่นหันดอกไปอันน่าอุดรังสุกไปยาเลยลิมยาวจินอีเจ้าสักขยันดอกไม้และขนาดมีอากุตุยาลุร่างประมาณเราเด้อลุงไงเลยลุงไงเลยเนี่ยจดว่าฉันตัวเดิมหอบุตรงนี้อากุอากุลุลูกเขยราลุดียากุกุญีเป้เมลุกรีทากันลุเสียลีเอเสียงตบการอตรงกุยาชาลุเสียมิชิบ่าวพี่ยังอินจิเนลุสกามสูบไปอุยงน่าอุดว่าเลยปีรออินจิเอเทมาสิลุนนลงกุทบีอุยงเป็นเสถียรเทเดปีรอชิวน่าชอบตัวบีเช่นนี้ได้เสียได้เด้กษัตริย์คู่ปีตัวมาลิมยาวจิ๋งแลมเบียวเด้ขมยานได้ไหมเช่นชาตัมยองบูลิมยาวจิ๋งมาเข้าล่ะเข้าป่าเด้ลุงไงเลียบลุลุกติเลยลุงไงเลียบไปดูเลยเจ้าเป้ตุสุดาขมยานตีพูมันรู้ขมยานหาป้าตาเย่เย่ชมีป้าตาเตียกูสกัดได้ไม่มาเป้ขมยานลุลุมอยู่กับตีสุนัยเตียไรเป้ขมยานไปตัวดีโลกให้น่าเลยลิมยาวจินอพิมาเปียวมันเจนนาแดมยะลงโซเนตาสู้ๆยะยะเปลี่ยนจิเดโตดอเลยอพยานูยาอิงจิเชลูยามยะลงกูยามซายเยลุยะหลอกฉะทาเดบลอเลยจ่องเมินเนตามะจ้าวล่ะอพยายาอิงจิเชเนลูเซมิเชโดหันเนอเชอโตลาเดลิมยาวจินอเชนีสุยะลาโดมิกูเชมิลุหลอกฉาเดไซกูไทมีอนันไตกั่วอูซินซาเดเบมันชะเนเดเตยอเมทีลาชินเนกาลิมยาวจินเยปิมุกูนามะเลตโลอามลูอามียาพิมิดะชาวลาตัวอสวนทัดเดปกุพิเนมาเตจาเรเตยอมเมติลาชินลีอลิวันตายังไซกูจาลุร้อยเทมาบรีลงลิตลงกุนนายอยู่เดโฟซินเชตกูจาลาลุเตยอมเมติลาชินลำเพียงตัวเรกันทามีเดบรีลงลิกุอเปียงกูมาเท่าเชบุอเปียยังอินจิเชเนลุลิมยาจิงกูไซจีบีอนาวเลมจีเบลำเบียวเรน้าว่าเสียเลยเอซเซนี่เนเน่เล่นเล่าด่านเนี่ยลูกค้ายกตัวแม่สุดาน้าเล่าถ้าบ้าเจ้ากาเจ้ากูเชมชาผู้สวยยิ่งประตูขู่มาลูกค้ามาเปลี่ยวเสียเลยแต่เจ้าหน้าเจ้ากูลูกค้าเป็นในส่วนแล้วลงมือชิวเตยอมไม่ตีลาชินีไทยว่าเลยอภิญญาองเอ็งยิ่งชินเนลัวน้าเสียแม่ยังลงชิลาเอาไม่ยากเลยตูมันเล่าเยอะดูลิมยาจินเอ็งยิ่งชินเนลูสกับเบียร์ดากูขึ้นกองชูบีเช็คหน้าคงเปลี่ยนมีดลูยากูเข้าเด้ลูกเยมาลิมยาวจินเอ๋ยพิมุกูอดรอตัวตาถอดเดแต่เจ้าลันนับพ่อกูสั่นจะมีลิมยาวจินกูข้องอุชัยฉันละว่ากูต้นถอดเดลิมยาวจินอาเก่าเนี่ยต้นท้องมุกูตุยาลุตุยาละว่าอยากจะกูพิจารณาเปลี่ยนยศตีมีดอนน่าชมพิจารณาเนี่ยพี่อายาวอินจิเชเนลุลิมยาวจินกูปอบปอบตบทารุไม่จ้ามันตีลาเดน่าจะเห็นแต่กูตรีทานิมีเดทุสินลิมยาวจินเอ๋ย
ทศชาติกวนลาเรยิ้มเอาจริงกับแต่เมียจิโก้หุยขนาดหุยขนาดมีเอาช้างกับไปอภัยยังเอ็งจีเฉลุยและเป็นในชิงว่ากูจะอุ้งในสักขนาดทศด้วยเนี่ยแต่พี่เนี่ยมาอภัยยังเอ็งจีเฉลุยลูกไปกูชิซงกับมีจงพิจารณาเลยแต่กองแดดแต่กว่าบัลล่ะลุยชิจูสกาเปียวบีเอเอซเซ่เฉาเนี่ยลุงเอชิบิโร่ตุยเอ็งจีเล่าอุจิโอพิจารณาช้างกันเลยเดียกว่าลิมยาวจริงเอ็งแต่เมียจิโก้ลุยอยู่เด้ลุยอยู่แต่กว่าเบ้ตัวต่อเลยลิมยาวจริงอ่ะตุยแต่เมียจิโก้ลุ่มขำแม้พิจารณาเปียโยเด้ทีนาตโกโลชาชาเลอาและแบบนี้ตะเมียงเจตกวาติโกทออยู่เด้อเธออู้มาช่างส่งลิ้นด้านหน่วยพี่ป้อลาบีอับยายาวเอ็งจี้เฉินเนลูเย่ตะโกลงกูตั้งช่องลาเด้อับยายาวเอ็งจี้เฉินเนลูตรีถ่ายไปรอช่างเต้นยามาเมียโมยวดตุลูวนลาเด้อได้จะเมียกูอ้ออมิเด้อชุดเดียร์ลิมยาวเฉินเนตูกะนักกูสตัวตุลูลูเบโกเจนตัวตุลูลูชินเนยามาลูเย่เย่หวังใบเทโกลักขณะลักขณะวนลาเด้อทุกเช้าตู้เย็นทำยังสิโกเปล่าเลยเล่นดังกันเลยเหนียวตัวใหญ่ไปทางขนาดตั้งนาจะมีที่ตัวไปไม่ป่วยเหนียวพักแค่เลยและเทกาตาเรารถทัวร์ตัวไปแล้วเอาไม่เลยมันยังเล่นตัวพี่เจ้าลู่เย่ยังลงจู่ตัวเลยจางเคียงบอกจ่าเรียกมาแล้วนับปงเล่นนักกูเบ้อาจารย์ยาวเอ็งจีเชนเนลู่เชนเนกูน่าเล่นตัวลูกน่ากูพี่ขนาดคนสบีจะได้เบาเสียกูคงเปลี่ยนทัวร์ไปตัวเลยทูลูเปลี่ยนกูเจ้าตัวร้านเนี่ยอาสังขโมยเหนียวบอกกูคงจะไปเปลี่ยนตัวเลยเลยจะเปลี่ยนผิดตัวได้เช่นนี้เจ้าลิมยาจินเงี้ยจังมีเด้อใส่เทมาเลยลู่เย่ทั่วเปลี่ยนตัวจริงกูไม่มีกูชงเบบี้ทั่วเปลี่ยนตัวจริงเขาเจ้าน่าเลยเด้อลิมยาจินมันได้เนื้อเสมาอาสังขโมยจีบอกทั่วไปรอลู่เดียวคงช้าละเด้อเขาดูว่าแล้วนับปองไปเช่นเพียงไหมเขาลู่จางเคียงบอกกูชิช้าไม่จานเน่ลิมยาจินใส่จีเด้อลิมยาจินทั่วตัวจีบีจินได้มาเทมีเด้อช้าละตัวมาผิวเผยตัวมันหนาเน่เป็นตัวโตกลงกบสีแดงมีตัวมีอัตราเราไม่เงียบหลับตัวโตเลยและลาปปาเนจิบยาชูบยาสีแดงเอ็งจีมานิโยยาเอ็งจีเฉยจิบีคาซิจูการ์โรไอช่างทุบไปตาปานี่เลยมวยองโปจงตัวมาลิมยาจิงกูใส่จิบีอัตยาเอ็งจีเนลูกูชาจีเดตัวโตเลยทูลูกูเฉยยามันตัวยาโตทูลูประตูเลยสุดามันตียาลูรอมันจะมันนับชิมีเดทูลูน้ากูจะไล่เช่นนี้ตัวเลยอุยงน้ามาควาลุมพิลูอัตายเช่นนี้มีเดลิมยาวจินมันด้วยฉันเอาตัวตุยาลุต้องลงมือเด้ตาเช้าลิมยาวชิโก้การทายฉันแล้วฉันโน้ตเสด็จมาม่าจีจะมาบ้านสิเสียเลยค่ะหวังปันตาตาน้องคนสบายเลยอมยูตมีสกามสูบเลยแม่เปียงเปียงเลยนั่งลงส่งงานทัวร์ตาเช้าไอช่างตะลันละเต้าป่านี่เด้ตุมาการ้อพงไลสิเบ้พงไลสิอุยงน้องตัวไปรอลิมยาวจินลันเปียวเลยจำจำมามาบ้าเบ้ลำยองปูโก้จำมาเยล่ะฮอกเก้จำมาบ้าเด้ฮงไลจีอุจงลักเอาวิโก้สกายสิสิเด้เชงฮอกโก้เลยที่จะได้เมสิสิเด้ทุเจมาลิมยองจึงอาตุมาอ้นนั่นลุ่มในยานลำเปียวเด้มามาอีมาปูบ้านเน่ตัวตัวตั้งเรียมสู้ยังยาวกระดาษขนาดไม่เหนียวตัวละฮงไลจีบ้าไม่เปียวอุจงก็เชงฮอกบ้าเชนีกังลุสิตตาอยากจำมิเด้ตัวต่อเลยลิมยาวจิงกูรอตัดตาคุณไปมาไม่好不ตัวมาลิมยาวจิงเปล่าตั้งหันเชนโตละเลยเชนชาทำยังบุพับเชลูกุลลูกด่าเลยสุดอ่างไม่เลยพงไลจีไม่พี่รอนี่มาสิเด็กก็แทนเปล่าแทนเนี่ยจิโร่ไม่รอลิมยาวจิงเลยเทวะเลยใส่เทมาบอลพี่ยามมันตีขัดด้วยไม่เลยตัวต่อเลยมาพี่เป็นในโลกามาพี่อูจิโร่บ้ามาใหม่จีมินต์มินเลียไปมินเมียลูชิเดพยายามเสียเดียวปะอกุโลโลยาดาเลยลูกเดียวแย่เต็งจะกุญแจมุจจาวเล่าด่าปะที่กิสซาลงกิเยียกิสซาพี่เป็นแม่พยายามเสียเดียวกูพันเบียร์ได้ลูกสุดอ่ะก้องยากังจูลูกคุโลยูซาบิดอ่ะเล่าแค่ด่าปะเชยีเดียวขนาดเราที่มาบ้านจีก้ามาเปลี่ยนชื่อกันแย่กันจูจีพงไลสิบะตัวบิดอ่ะนกสับปะเชยีมาเปลี่ยนชื่อกันจูสุดเลยสกาวจาร์ต้องลงมือเด้อลิมยาวจินเย่ไม่สกาวนูซังเว่นตัวเจ้าแล้วอุจิเชโกตัวแค่เด้อจะมาทำไมเชยีบ้ามาม่าจินเนตุยาระหวังตาคงอยู่มือเด้อจะมาฉันตาบาจิลุเลสุดตองบาเด้อฮงไลจีเชยีอุจิบีรับเปลี่ยนเลยทีนั้นจางเคียงปอนและจางเนตเสียเล็กกุหลันจีบีตายอัตลุเปลี่ยนเลย
หเสียเลียบาลุเลนี่ด่าเลยลำยางบอกว่าลำยางตัวธรรมะทัดฉันจะไล่เด็ดมาเยอะลำยางจึงพามาเปลี่ยวไปทายามาทับไปแต่จานี่เดียเสียเลียชี้เอาชอบตัวเลยดีน่าวปลิงคลิตปลิงกูเท่าอยู่ไปอันนี้ยังไม่คลิมยาวเสียเลียก็บอกผิวชาเลยดีน่าวทางกงเชี่ยวกูเปลี่ยนตัวไปเอเอซีซีเปลี่ยนทายเนจีเกย์สาวอับจีจีตะคุลูมันยังเต้นบุ๋มมาใหม่เช่นนี้อะมันเลยไม่ช่างตาลุ่นเลยอะล่ะทุกสกัดจะฟงไล่หีเปลี่ยวมือเดวิดอซูซูเย่เย่จีบีมันคงไม่ขันเปลี่ยวเลยดีแม่ลิมยาวจิมเช่นหาส่วนทัดเดซี่มิวซงพอซัดตัดลุ่นเซี่ยมิวซงเลยพอซัดตัดเดลุจ้าเลยกูน่ากันยังเซี่ยมอดีอะไอ้ชูเร่กูเย็บเสื้อตัวเซี่ยนั่นเดอเซี่ยมอดมิวมาหอบปุ่นละลิมยาวจิมมาเปลี่ยวไปเซี่ยเลวหลังจีเลยฟงไล่หีเลยมันไม่รอดไปเสียเลี้ยวจีเลยจีเย็นจีเย็นเนี่ยอัตแม่เนี่ยบีบเชือดเสียเลี้ยวก็บอกกับคงเวียนร้องท้องทลายเลยทีนั้นขณะกูเทมาอวัยยังชิมยาสิจ้าลาบีจูกูโลเจ้าตาเธอเจ้าตัวเลยตาเอาเราจ่ารอลูกยูตระหนจีเปียสีตัวบีอวัยยังจีอังกฤษพิเคเดห้องไล่ชีไม่ชีได้ยิบจูมีตะเบียนชาเลยเชียนไซกะตะโตกูเจ้าเสียกองมาลาเดี๋ยวจีนพามาเบียวเชียนยี่มาทะเลาะลุลุอาตามยาตัดสัตว์ตัวมีเด้อพงไลน์ชีเทียบเชื่อมโยกูจับผู้ท้าต่อเลยก็โดยมีเหมือนการเราคุ้มมาพระมาอุสมัยลิมยาจึงกูอาเทนเตลูไม่ยากจังแต่พอเป่าเด้ออืมเจ้าเจ้าล่ะอาเชมีเพื่อนลูตัวรอดเด้อโนโมสุยเจ้าลุงเนี่ยสลงที่กันใส่มาเตจ่าเด้อที่ใต้หน้าสุยเนาะแต่ลุงจ่าเราชาลุยามาไม่เข้าปุ๊บแต่เราแม่มาจีอาเทนมาเนี่ยถ้าบ้าเสียเลี้ยนเนี่ยตัวกูดูโลโลพูใส่กูไม่ใช่เปล่าแกเช่นยี่การเจ้าจีกูแต่เพื่อจังเลี้ยนเนี่ยไอ้แค่ไรสันเปล่าลิมยาจินพลายยี่กูเปลี่ยนเช่นยี่กูไม่เปลี่ยนเช่นยี่ทุกข์ตามแม่พี่สินพลายยี่ตันทุลายแล้วไม่ได้บ้านเนี่ยเจ้าแต่เพื่อตาพูลากให้รำเขาปูตัวนี้ยาวตัวยาขันนี่บีเทนเนี่ยสารสันในขณะเราสไลเปล่าไหมชาบ้าได้กันจอยตรูมาจากเขนตรียาลามาบ้าเสียเลิกการรอมินตมีเลโกไม่สวยจีละเทโกอันไหนยาบาลีเมะมาม่าจีดไปมากรอไม่เอาลูกทามิลูเสียเลิกตั้งบ้านบาร์เลยลิมยาจินสกาวจารอพงไลชีชีเลยดีเมะทำยังบูจีลิมยาจินเช่นอยู่เอ็มดูมันไม่ดีสันเนปดีเมะคลินยาวเนปตะบีจ๊อกเสตังจันลูกคุณชีเลยลูกเล่ลูกไหนเนน่าดูคือว่าชิมไม่สวยจีกูเลยเรื่องนี้บาดีเลยถ้าเจ้าตู่ชอบลาแม่เช่นที่ชอบแสงพูเลยเส้นเต็งชิบาร์เลยถ้าเป็นแม่พงไลยินสกาวซ้อมมาสูบไปอุยงหลังจีเลยอุยงก็เชื่อหัวบาดเล่าชาลาเลยอาจารย์จารอเนื้อลมยาวปุ่นลาบีโฮติติจีเลยพงไลยิ่งกดดูรอสักขันนะท่าทางเลยเลยเชื่อหัวมาข้าจังจอมเส้นในเสือชิบีพงไลยิ่งกะนาดูปีรอเจ้าปอดเลยต้องมันจะได้ก่อนมานินจาอุยงทุกข์ใจชาวตอมันลุ้นติดละเช่นหดตรงอะไรสสกาพิจิตรกูเปลี่ยนบีตรียาละเลยทว่าข้าจะมาเจ้าใส่ดีงานได้ตัวได้อ่ะตั้งละเลยไม่รอชาวลาบีละจะมาขลุบะเช่นหดตรงเย็นๆตั้งบ้านเลยคงไรจีรอตามเนี่ยลงในจีบีรอข้ามมาเจอเลยต้องมันจะได้ก่อนมาสกัดเจ้ามันเช่นเนี่ยงั้นมาจะต้องนาฤชยาเอาไหมแล้วเราเสียลิมยาวจึงกูร้องเจ้าสุดยาเราไหมนี่โดนเนี่ยสลงไอ้เชี่ยเปียวมาตัวแกระกังกังได้ไหมพงไลจีลิมยาวจึงกูไม่จิ้มมันแอบที่เนี่ยมาอุยงใส่จีเลยแกไม่เคยไอ้เชี่ยไม่ชิวตัวจ้าสุอุยงของยี่ปีอ่ะบีมันได้ชัดเลยใส่แต่มาโดนลิมยาวจึงกูตัดยี่เฉินละอองรอตาพี่มีเลยพงไลจีอุยงกูใส่จีเนียมาลิมยาวจงลำเปลี่ยนเลยเสียเลียใส่เพียงหยาและพยาคาเราเดียเพียงหยาไปเจ้าหลุนเนียกูเลยมันตะแค่ดากังกังบาดเลยเจสุเลตจะมาเลยเจ้าตัวไหมพาเปลี่ยนเสียชีวิตเลยลิมยาวจงยันหนาจะตัวเลยมิมิกาพงไลยี่กูอนาคตในซ้ำไม่ชีบุลุยูซาทาตัวเลยมิมิสการลุนในบีพิลุเสียใจและไปจีลุไม่เจ้าเสียเลียเปลี่ยนจะหนาเสียเลยหาไม่สวยจีเดียวจะรู้ว่าเจ้ากูกุญยิพุกระดิบไปทาร์เลยถ้าเจ้าพ
คุณแม่เลี้ยงกูรอเปียกคนมาพิบูเจ้าสู้พิบีรอเสียเลี้ยงแม่ไปถ้าแกเสียชะมาเลยมิงคลีเสียเลี้ยงแม่นี่แค่ปะอุยงแล้วคนนับแบบเนี้ยตัวเลยป้าเลยเชิงง่ายจะเมาจะไม่รู้ไหนกว่าเขาละเขาป้าได้แม่เลยจะแก้สาวจะมาส่งพี่ไปคุยมิชิวจะมาหามาเปียกชิงจวนยาลูกไอ้ชะกูเชื่อสีเปโปกรีบจุดหาเลยแล้วรอเสร็จมาจะมากูมาเปียกชิงจวนกาไปในป้าเลยชัวร์กันลิมยาจินพงไลยูเล่นเปียกเลยแม่จีพงไลยูเสียเลียตั้งสุจักูเชื่อส่วนไปบาลูมิได้จะเข้ามาเลยเชิงฮะอายุเอ็มมาไม่ได้เรียนรู้ไปป้าเลยเชิงก็มาเปียกชิงกันในยันยูพ่อเชิงละโอ้ยลูมยังไม่เข้าไปอู่เสียเลยใส่ใจมาเชียงยบยูรู้ได้สันดาไม่ชิวเสียเลียเสียเลียรู้ว่าชอบกดดิมยาบีเอสเซต้องสู้ระบะสักกูยิ้มในสันมาในลิมยาจีฉันสันนากูจะลงว่ามันเลี้ยงไหนบุพงไลจีบยาบีเชื่อตัวละเลยเชิงก้าเพียงนั้นตอนเชิงพิลุลิไลมีอะไรเข้าเข่าเลยพงไลจีกับลิมยาจีกูสังเกตใช่ไหมลิมยาจีมันในตาเราแล้วนับเผาสันดามีห้องขนาดเขาเวลาเลยลิมยาจีเยลวานับพันเน่พงไลจีเยลวานับพันเพียงขนาดมีบีบุกเข่าเลยดีน่าและลิปโอเคต้องการมีอาจินเปลี่ยนใจเลยชุดเดียร์ลิมยาจินและนภากูเปลี่ยนยกบีดอจมพิจารค่ะเลยทีน่ากูกูช้าๆเลยอ่ะและแบบนี้ระหว่างสองยาชนะเปลี่ยนเวลาเลยใช้ชั่มมาจะกองที่มาบากาปวยจินบีเต็มในแน่ชัดไปตัวตนและพงไลจีตากเลยช่องได้ไงฮิโร่เนี่ยเนี่ยตาช่างวิ่งยิ่งเท่าจ้าค่ะเลยอารมณ์กูรุ่นๆแล้วชิค่ะเลยทุ่งสินลิมยาจินผมก็นั่งคงเปียมีรอพูดกันในใจเด้พงไลจีนั่นน่าบอกไว้จ้าละเด้แล้วว่าอยากเฉาตาหม้อไปน่าสูบไปเด้ทัวร์อยากเฉามาลิมยาจินอยากเตะอยากเฉาไปพงไลจีทัวร์ค่ะตัวตาจีละเด้ตุ้มมาเช่นนี้กูถ้าเดินเต้นลูกบีเชื่อเนี่ยตัวเลยลิมยาจินก็เอซิซิน่าสมัยลุ่มหอบุชดเดียลิมยาจินพงไลจีกูละเลยเนี่ยแต่ใครลุ่มช้ามันตีละรอเลยหาเช่นเนี่ยคงเปียทัวร์แค่เด้พงไลจีอย่าได้ฉันมาหนีดูลิมยาจินคงยังต่อยากูหงขนังของเลยเด้อเลยได้มาด้วยส่งในคำมาใช้ฉันยังกูทั่วอยู่เด้อดีมาแล้ววาชินใช้มีแกจ่าเลยเปลี่ยนท่านตัวเชิงเจ้าลิมยาจินน้ากูเลื่อนตัวอย่ามาชมเจ็บปีอากูเปลี่ยนจ่าลาเลยทั่วเชิงมาพงไลจีพักขนังเปลี่ยนลาเลยเปลี่ยนกูไล่ลากแกจ่าเลยอุยงในเชี่ยวภาษาฮ่องตานในจิมมี่เด้อที่ได้ป่วยมาด้วยยาแกจงยาแค่ได้ได้ป่วยกูกูทิ้งจีใครได้ลิมยาจิมาตั้งก็ตบอย่าน่าจะมีช่องในแก่บีพิลุเฉลี่ยเช็ดโดด้าเลยทั้งเด้ตัวต่อเลยลิมยาจิอันไหนมันได้ไหนบุน้าสาวเป็นยี่มาต้นทาร์เรลวากูสักขนาดยังยอดเด้ตัวมาตั้งใจเอายี่เนียมาแล้วอุชิบิโดสกัดสุลาเลยมาม่าจีเอ้ตั้งยี่เนียเจ้ามีมุกูจ้าผู้แก่ละจ้าบีทีนี้รอกูเรียนจนด้วยขยันลุมาม่าจีเอ้ตั้งยี่เนียที่เกี่ยวชิจูมีป่าเลยแม่จีพงไลจีเชนโดตัวไหนจ้าบ่าวเนาเลงอาลาจ่ายดอเชนโดซีกูจะเจ้าลาแค่โอเมะเอริคาจะมาเมจิบัวเลยท่านหน่วยจ้าดาบบอกก็มาเร่สอเรียเดียได้เพี้ยนนะแต่คู่เราตรีไปเช่นเนี่ยเชนชาดมยังบุสุดเด็กคนนู้กูแทงเต็งท่าเชยดอเมลาเบนิดาปูเก้าเนี่ยจะว่ารอเมลาบานในลุ่มดาวเอเยียกูเชนเชยมีดอเลือดเช่นเนี่ยแกเจ้าตัวไหมถ้าก็เจ้าเนี่ยกูบาแม่มาจีมาลามากูรอด้วยพี่รอปุ่มนี่เนี่ยปังเต้นด้วยเนี่ยดูลาแค่มาบาไอ้แค่จูสูผู้ตาเต้นเศร้าหนิสมาใส่ชาบาใส่ชาบาปังเต้นด้วยปาลามาปูบีเปียวเสียก็มาบ่มาเปียวชวนจงเย่ได้เส้นยินตะมุกะเสียเลยโดยเจ้าสุญญ์บีสุบีลามาถ้าเจ้ามาเปียวมากว่าสั้นๆลาแกบาลูเพ่ขอบาเลยแกเชื่อมชีดอลูตัวไรเปล่าไหมไก่ไม่เคยรู้ตัวจ้าสุอุยงลิมยาจินกูเปียงจีบีพงไลจีน่ากูตุกกะเขิดเลยอุยงอาสังขันเทมาข้าโตเข้าเปลี่ยนช่องนี้มีเดใส่เทมาจะทรงตัวยาลุ่นในตัวฮัตตาดาพี่มีเดมันเนียพงไลจีเปียกเขิดเลยเมื่อวานที่ได้สอยนับเธอเตียนเนียสายยาเนี่ยออกมาตีจ่าเลยเป็นเลยเชื่อมาลุ่นตัวเชื่อมาตัว
ยาสาบจุนิบีถ้าจะมูขี้ทั่วโลกจะไปลุสุดเลยตัวต่อเลยนับถันในยาคันสาวจีเฉินตีเดือดลุสุดท่าเลยทุ่งสิงสองปอดได้สีมาชวนลุงจิมยาตัวกีตาร์แต้มยาทั่วหลายกันเลยแล้วตั้งเช่นมาตะโกนมาพยาพงไลจีเย่กีตาร์แต้มเอพงไลจีโมเอเนสโซไลตีไลโลมิดเลยอุยงมาชวนลุงตัวกีตาร์ตั้งกูน่าท่องบีตั้งตอบชิมิดเลยจะเสดจันจงหลาเดือดจ่อจ่าเลยพงไลจีทำมากีตาร์นุ่มยันยันเนชิมบาตุปะละตุมาเย่เจ้าตัวเต้นลงมาอันพ่อยานุยันเต็มวันในปะละมาดึงเลนแต่มาเนี่ยยองตายาสวาทบอดตะเกตุพงไลชี้เย่ชนลุยเอ็มยาต่อตังกะซีเจ้าวาเจเนี่ยยองสวาทบอดในเกิดแต่เช่นซาตามาอรวนแต่เช่นชลุใจยาตุรังพอขนาดแค่ขนาดพิบีอรวนเป็นเหล่าเชกุยอบ้าแต่ลุยชีเดพงไลชี้ปลุกโตอรวนขันซาเจเน่ประตูกดดันดาบีล้มอพ่อยาตีโซนิดาเลยอุยงสบยังพ่อกีตาตันสมามีอบ้านในเย่ผู้ยังตริยามิดะเอ๋พงไลจีอาตั้งเพียงหยาบจำยาวตลอดกีตาร์นุ่มเพียงหยาบมาเลยและพยักใครเราได้ตัวเบ้ดูตาเดนี่ยามาเราเนื้อดอกมะเขือเบ้ตาใหญ่ได้ตัวเพียงตลอดนุ่มเพียงหยาบขันซ้ำมูอยากจะดอกเลยมีช่วงในเล่าอ่างขันซ้ำตะปะลาอุยงกีตาร์ตั้งสินเจ้ามาเนื้อเหนียวในเย่อัตริยามยังไม่มิดะเอ๋งาดุยดุยหาตั้งโลกามาเจ็บปอนี่เด้ก็ล่าหาลาดุยกูเช็คแคมีพี่ป้อนในแดดด้วยด้วยแม่พงไลจีกะตั้งโลกาตาดุยเปียตุลุตุเกเรจันเจ้าตุฮอบปามละลิมยาจึงกูอเตตันไหนชะตาเนญาดาดาหาพับพี่ลุเลยลาดุยกะรอพงไลจีกะตั้งโลกาเย่ก็ล่าหาลาดุยเนตชาสิแม่ตุฮาลูตะแดโลกูพัฒนาปาตุรามาห้องไหนบุอตุยมียามาไม่เชียร์ยามาตีจ่าแดดด้วยด้วยเปียมาตาพ่อพ่อย้อนในตัวมูกาตาพี่พี่ปูพี่ด้วยแต่ละเลยเลยอะเลยทุกหูได้ขั้นละเลยโมตันหลีตันเจ้าตาเช่นตังกูมาใจยาตาเช่ใจยาตาเช่พี่เด้ออุยงอาเมลุอาเมียพี่หลานลุอาสาวเพียงกูทั่วไปรอน้าเท่าหนีมีเพียงเลยจีลงเถอะตาเมียวเพียงตัวเลยตาเช่นสุดเถอะในกุยบีเลี้ยหลานละเลยอารวนตาเช่นเนี่ยอารวนจีลงพี่ลุน้าเท่ามีตัวเย่เส้นลงกูเราหมอพ่อยาชาตาดีกูเป็นในส่วนชีเดอุจงเดียแต่นัดทางชาเราอามลุอามียพิลาเลยถ้าจะหุยันดาบอกว่าคณะคนตะบีนัดทางมีเดทุสินตีลงตังก็ตะเช่นแต่มาตะไปตะซานแน่ชัดตันตัวเลยอุจงจองยงใส่ในอนาคตตาลิสโซมีเดทุสินลุยเดียเล็กคะแนนชาวลาเลยและเธอมามาเดินเลี้ยงกันท่าเลยนี่ลงส่งมาท้อตาเจ้าลามันถึงไอช่องทุกเทียบเต้าป้าเนี่ยอุยงกูมันจะมานับเช้าหันในสายจีเดออุยงจังไม่ร้องเงี้ยมีเดออาจารย์จามาสกายอพยอบย่อเลยสสวาสดีนี่จ้ากันเจ้าจีละเช่นแต่กองตัวมาเรียนแต่แหล่กองเลยจามาซึ่งไม่เที่ยงไหนลูลาหน้าทองมีจ้าปะพงไลหีสกามสุเบอคันแทบเปลี่ยนเวนตัวเลยอุยงตุ่นนอตาใกล้แค่เลยอคันเจวินบีรอแม่เมาเนี่ยเราจะเนี่ยมาเช็ดสวยทาเลยมีเรื่องอย่างเจ้าไอ้ชาวมาสัญญาเมียพันนี่ตะเพี้ยไอ้ฉันตะลุชิดะแต่แต่แม่แม่ชวนนี่เรามูริกาแน่งแง่เซนี่บีอุยงนอกเธอเมียอีตะกูโกทุ่มหันจริงสิพลังเสียลันตาเลยอาตมาไอ้สัสเนี่ยมันจะนับมูริกาล้อมมูนี่เซไปอุยงลูกสาวสาวมูจานเนี่ยกระแหงประมาณไทม์บีดอไทม์บาคันจูจีไทม์มาป้ายิงเอาเนียเป้เสียมันลูกตาง่ายมาพงไลจีอาร์ดเต็มมานี่เซเบอุยงภาษาเปียวมันตีดูอาจารย์จามาพิมมงตั้งบ้านเลยใส่มือสูบานเลยกันจูจีตะเช่นแต่กองลุงลุทีที่ลาบีร้อนนัดเท่ามิดะออกมาใจยาตะเช่มาใจยาตะเช่เนมุลุปะจะมาเย็บพิมุมาเย็นขลุปะลุตั้งบ้านมาเลยชัวค่ะพงไลจีแม่เปียงเปียงมีดอกจอเลยแมงคลียากีดานุปัญญาจังน่าเลยล่ะมาเดลิงก็ติดละเนเน่ป้าป้าช้าป้าได้กันจบตาพี่ดีมากจีสังพงไลจีสบวยบอกมาพิสิทธิ์ครูสักขนาดลังอยู่บีอุยงลังเบร์อุยงทุบพิสิทธิ์ลังอยู่บีเตช้าสั่งตาจีเดมาเดินเล่นละแต่ย้อนละเป็นจูละ
ป็นจูดุริยากะจูเลจังอากูดุริยาพิเศษจูเซจังปงเซนอมาตลินลูลูเป็นจูลูลูอเลเชนซีบีวายองตันเนเจว่าเปียเนลุถานดูเดอุยงว่าเมียวเมียวเนเตียวพิลูซันเอ็งดอเนนันรุ่ยมานิซินยะดุริยาพิเศษမျိုးစုံတွင်းမြင်ဖူးခဲ့တယ်ဒါတွင်တာမကပဲကိုတိုင်းတိမောက်တိဆိုခြင်းနဲ့လုတ်ခဲ့တယ်စနစ်တကျသင်ကြားခဲ့ရဖူးတော့ကြောင့်ခံစားမှုမျိုးမျိုးကိုခွဲခြားခံစားတတ်တယ်သို့တော်လည်းအခုလိုဒုတိယပစ္စည်းမျိုးတော့ဒီတစ်ခါပဲတွေ့ဖို့ကံဖူးသေးတယ်သို့တော်လည်းဒုတိယပစ္စည်းကြောင့်ကိုတော့ကြာပူနာဝရှိတယ်ဘလိုလဲမင်းကလေးဒီပစ္စည်းကိုသိလားမတလင်လားပိန်ကျူးလားဟုတ်လိုင်းကြီးကျွန်တော်တို့မှုရနေမိတယ်ဥယုံတစုံတရာကိုတွေးပြီးစဉ်းစားနေရမှာမြေအိမ်တစ်ခုထပ်ထွန်တယ်အလင်အားကောင်းလာတဲ့အခါလက်ထဲမှာဒုတိယပစ္စည်းကိုသိချပြန်ကြည့်ပြီးစဉ်းစားတယ်။ဟုတ်လိုက်ရှီကပြုံးပြီးခနဲ့စကားပြောတယ်။မင်းကလေးမင်းဟာမင်းမျိုးမင်းနွယ်မင်းသမီးတယောက်ဖြစ်ပေမဲ့ဒီပစ္စည်းကိုတော့မသိဘူးဟုတ်လား။ငါအတက်ပြောရဲပါတယ်။ဒီဒုတိယပစ္စည်းကိုညီမသိပါဘူးအေး။ဦးယုံကလည်းအဖြစ်မပေးဘူးပစ္စည်းကိုသာလေးလာတယ်။ဒီတဆရာကြီးကြပြခဲ့ပူတဲ့ပစ္စည်းတစ်ခုနဲ့တူတယ်။သောတော်လည်းစိတ်ထဲမှာစွေစွာဖြစ်နေလို့ရေရေရေရမပြောရဘူးအတန်ကြာမှကျမထင်တော့ဒီဒုရိယာကလွန်ခဲ့တဲ့နှစ်ပေါင်း300လောက်ကနန်းတွင်းမှာပေါ်ထွန်းခဲ့တဲ့ဒုရိယာလို့ယူဆမိတယ်ဒီနောက်မှာသုံးနေပြီးပြောက်ကွက်နေတဲ့ဒုရိယာလို့ထင်တယ်ဟုတ်ရဲ့လားကိုင်းကျုပ်ကြီးမှန်တယ်ဒါနဲ့ဒုရိယာနာမည်နဲ့တုံးကြမှုကိုလည်းပြောစမ်းမအောင်ပါဒုရိယာလည်းလို့တော့ဒီကြားမပြောနိုင်ဘူးဒါပေမဲ့ဒီဒုတိယပစ္စည်းကပိန့်ကျုပ်အုပ်စုဝင်ဒုတိယပစ္စည်းတစ်ခုပါထူရှားတာစိနဲ့ဝါကိုတစ်ခါတည်းလိုက်လို့ရတယ်တီကွက်ကျွန့်ကျင်တဲ့သူဆိုရင်တော့တခြင်းနဲ့စီဝါကိုတပြိုင်တည်းတီးလို့ရတယ်ဟုတ်လိုက်ရှိအော့အော်သွားတယ်သူမရဲ့ဖြေမှန်တော့ချောက်ပဲဦးယုံကအတဟန်နဲ့ဆက်ပြောတယ်ကျမချက်ရှင်အဖြေမပေးနိုင်တာကဒီဒုတိယပစ္စည်းတွေဟာတခြားပီဒုတိယတွေနဲ့မတူတကယ်တော့ရှိရှိသမျှဒုတိယပစ္စည်းတွေဟာနန်းတွင်ကထွက်ပေါက်လာတဲ့ပစ္စည်းတွေပါပြည်သူပြည်သားတွေရဲ့လက်ထက်ကိုအလွယ်တကူနဲ့ရောက်လို့မရှိဘူးဒီဒုတိယကတော့ထူခြားတဲ့ဒုတိယပဲတာမန်နန်းတွင်ပစ္စည်းမဟုတ်ပဲအမတန်ပြောင်မြောက်တဲ့ဂီတဆရာကြီးတယောက်ရဲ့လက်ရာပစ္စည်းဖြစ်မယ်အတန်တိတ်ကောင်းတယ်လို့လက်နှက်ဖြစ်လဲသုံးလို့ရတယ်ဒါကြောင့်ပုဂ္ဂိုလ်ကြီးတယောက်ရဲ့အမျက်တနုပစ္စည်းဒါမှမဟုတ်မိသားစုတစုရဲ့တံပိုးထားဆုံးအမွေနှစ်ပစ္စည်းဖြစ်မယ်အင်းဒီပစ္စည်းကြောင့်ကိုဒီလောက်တောင်ပြောနိုင်တာဟာမင်းကလေးကိုတိုင်အမှုပညာလက်စားသူတယောက်ဖြစ်မယ်ဒီအတွက်မင်းကလေးကိုချီးကျူးပါတယ်ကန်းကျုပ်ကြီးကလည်းအလကားချီးကျူးနေတယ်ဒါနဲ့ဒီပစ္စည်းကကန်းကျုပ်ကြီးတို့မိသားစုရဲ့အမွေပစ္စည်းများလားမဟုတ်ပါဘူးတည်ဆုံသွားပြီးဖြစ်တဲ့မိတ်ဆွေတယောက်ရဲ့ဖုန်းလိုင်းရေစကားကိုစောင့်အောင်မဆိုတော့ပဲတက်ပြင်းချတယ်။ဒီနောက်မျက်မှောင်ကျုပ်ပြီးတော့အတွေ့နှက်သွားတယ်။အဖြစ်တွေကကြာတော့အတော်ကြာခဲ့ပါပြီ။ဖုန်းလိုင်းရေတံမှာကြေကွဲတံများပါလာတယ်။ဒီတိုင်းဆိုရင်ဖုန်းလိုင်းရေမှာကြေကွဲဖွဲ့ရတိတ်ဆက်လန်ကြောင်းရှင်းနေပြီးဖြစ်တာသိကြတယ်။ဦးကျုံဖုန်းလိုင်းရေဆက်လာမဲ့စကားတွေကိုအယုံစိုက်ပြီးငြိမ်နေမိတယ်။ဖုန်းလိုင်းရေလေဘူးတစ်ချက်မှုတ်ထုတ်ပြီးတော့စကားဆက်လာလိတော့တယ်။အဆင်ပြေခဲ့ကြတဲ့မိတ်ဆွေများအလုံးကိုထူးကျေးဇူးတင်ပါတယ်ရှင်။တိုင်းမြင့်မဟီမနိုင်ဧကရီဆိုတဲ့ဆက်လက်လေးကတော့ဒီမှာပဲတခန့်ရပ်သွားခဲ့ပြီဖြစ်ပါတယ်။ဆက်လက်တင်ဆက်ပေးမယ့်အခန်းဆက်လေးတွေကိုလည်းမိတ်ဆွေများဆက်လက်စောင့်မျှော်အားပေးကြပါအောင်လို့ပြောရင်းနဲ့နှုတ်ဆက်လိုက်ပါတယ်ရှင်။